코골이는 수면 무호흡증의 경고 사인이에요. 처음에는 코골이만 시작하다가 점차 질병이 진행되면 수면 무호흡증이 생기는데요. 약간 막히면 저호흡인데 약간 막히면서 공기가 왔다 갔다 하면 진동이 발생하죠. 드르렁 드르렁 드르렁. 그러니까 완전히 막힌다는 얘기는 아니지만 막히기 전입니다 라는 것을 시사하기 때문에 코골이가 있는 분들은 수면 무호흡증이 거의 동반돼 있다고 보시는 게 맞아요. 가볍게 봤던 코골이도 위험 신호입니다. 수면 무호흡증의 원인은요, 첫 번째는 성별이에요. 남성이라는 성은 굉장히 수면 무호흡증에 취약하고요. 두 번째, 연령이죠. 나이가 먹을수록 증가합니다. 세 번째, 체중 증가, 당연히 비만이죠. 복부 비만이 있다. 혹은 해부학적으로 혀가 굉장히 두껍다, 턱이 작다, 편도랑 아데노이드가 크다. 코가 약간 좀 비중격 만곡이 심하면서 좀 뚱뚱하다 그러면 굉장히 취약하게 되고요. 사실 저희 연구에 따르면 술을 많이 먹잖아요, 젊었을 때. 이게 이제까지 먹었던 술의 양, 그 축적량이 차곡차곡 뇌에 쌓여서 특히 뇌의 호흡 조절 중추를 망가뜨려요. 그래서 술을 나중에 끊었다 할지라도 이전에 내 평생 먹었던 술의 양 때문에 호흡 조절이 안 돼서 뚱뚱하지 않아도 수면 무호흡증이 심한 분들이 굉장히 많습니다. 의학계에서는 치료를 받아야 할 수면 무호흡증 환자가 약 150만 명 정도 된다고 추산하고 있습니다. 잘 때 기도가 막히면서 생기는 수면 무호흡증은 뇌로 가는 산소 공급을 방해해 저산소증을 일으킵니다. 저산소증이 반복되면 위급 상황에 대처하는 교감신경계가 흥분하면서 심장 박동이 빨라지고 온몸의 혈관들이 수축합니다. 이 과정에서 혈관벽이 손상되는데 심근경색이나 뇌졸중 같은 심각한 합병증의 위험도 높아집니다. 이로 인해 수면 무호흡증이 급사로 이어질 수 있습니다. 저희가 치료의 어떤 무조건적인 기준, 환자의 증상과 상관없이 보통 시간당 15 이상일 때 양압기 처방이든 뭐든 이렇게 하라고 되어 있긴 합니다. 왜냐하면 그때부터 합병증이 증가할 위험이 높기 때문에 그래요. 수면 무호흡으로 수면 중 상기도가 반복적으로 좁아지거나 막힐 때 양압 호흡기를 쓰고 자면 호흡기가 방 안의 공기를 압축시켜 기도 안으로 밀어넣습니다. 그러면 상기도가 열리면서 코로 숨을 잘 쉴 수 있게 됩니다. 2018년 9월에 수면 다원 검사와 양압기 처방이 국가의료보험 시스템에 들어왔습니다. 그럼에도 불구하고 매일매일 써야 되고 반영구적으로 써야 된다는 것 때문에 환자들이 저어했어요. 게다가 소리도 나고 모터가 돌아가니까 답답하고 불편하고, 불편함은 이만저만이 아닙니다만 의사들이 권유할 때는요, 환자의 불편감보다 안 썼을 때 해가 훨씬 더 크기 때문에 권유하는 거예요. 안 썼을 때 어떤 정말 최악의 상황이 될까요? 안 썼을 때 심장 부담이 엄청나게 늘어나고 심장 혈관 질환 때문에 스텐트 넣어야 되고요. 중풍 와요. 우리나라 분들이 한 컷에 해결하는 걸 되게 좋아해요. 그래서 수술을 해야 되겠다 막 이러시는데 적용이 되는 게 있고 안 되는 게 있습니다. 그래서 양압기는 일단 처방을 받으셨으면 계속 쓰시는 걸로 열린 마음으로 받아들여줬으면 좋겠어요. 양압기 치료를 하지 않고 수면 호흡 장애를 방치할 경우 장기 생존율에서 큰 차이가 납니다. 30년간 양압기를 꾸준히 사용한 경우 생존율은 무려 80%에 육박하지만 양압기를 사용하지 않은 경우 생존율은 0%에 가까웠습니다. 양압기는 평생 사용해야 하기 때문에 불편한 점이 있는데요. 수술로 치료하면 불편함 없이 더 큰 효과를 볼 수 있지 않을까요? 딱 집어서 효과가 있다 없다 말하긴 되게 어려워요. 수술이 필요한 군, 수술이 꼭 있어야 되는 군은 편도와 아데노이드가 커서 호흡장애가 생기는 어린 친구들, 어린이, 초중고생까지도 그분들은 굉장히 효과적이어서 양압기 안 쓰고요. 당연히 수술을 먼저 권합니다.
그런데 훨씬 더 인원수가 많은 중년 이후에 술을 많이 먹었던 과거를 갖고 있는 분들에서는 수술이 그닥 권유되지가 않아요. 그건 이비인후과 선생님들도 다 동의하는 부분입니다. 50대 이상 되잖아요. 그런 분들은 신경학적인 조절 문제가 더 커지는 시기예요. 뇌에 호흡 조절 중추라는 게 있습니다. 그것이 나이를 먹으면 조금 기능이 떨어지죠. 모든 기능이 다 떨어지는 것처럼 마찬가지예요. 수술이 할 수 있는 구는 따로 있다라고 생각해요.